কিতা কইতাম, দোকানদারর গুসা আছে। গুসা করি অখন ডাইলর বল আনিয়া দিলাইছে। আরেকবার খুজিলে আরো কিছু আনিয়া দিলাইবো। খাইলিমু। ধুরো, সকালে টাইম, অখন কও চাই কিনানো গিয়া কিতা খাইতাম। টেকাও আছে মাত্র 5 টেকা। 5 টেকা দি পেট ভরিয়া কিলা খাইমু? দেখি অউ হোটেলো যাই, হোটেলো গেলে এমনে ব্যবস্থা করমু। হোটেল খোলা নি? খোলা তো আছে। মানুষ কই দেখি? মানুষ নাই দেখি, খালি হোটেল খালি। হোটেলর হুয়া এগু বাক্কা ছুটো আছে, দেখি ঠগি উগি খাওয়া যায় নি। বই যাই। ও বা ভাই, ও ভাই, একবার তো ভাই আরো বা। ভাই, লউক্কা টিস্যু, মুখ পুছি লউক্কা, কিতা খাইতা কউক্কা। খালি মুখ পুছার কথা কইলে, পাও খানো পুছিলাই। ও বা ভাই, তুমার দোকানো রুটি আছে নি, রুটি? জি অয় ভাই, পরোটা আছে, পরোটা খাইতা নি? অয়, অয়, তে একটা পরোটা দিলা রে বা। পরোটার লগে কিতা দিতাম? পরোটার লগে কিতা আছে বা খাওয়ার? সবজি আছে, ডাইল আছে, মুরগি আছে, আপনে কিতা খাইবা? টেকাও নাই, 1 টেকা পকেটো, আর কিলা খাইতাম? তে আমারে ডাইল দিলা রে বা। ডাইল দিতাম? আচ্ছা, তে বউক্কা, দিরাম আনিয়া। পরোটা মনে হয় শেষ অই গেছে, এখান রইছে দেখরাম, অখান নিয়াও দিলাই বেটারে, খাইলাউক। অউ লউক্কা ভাই রুটি, রুটি আস্তে আস্তে খাউক্কা, আমি ডাইল আনিয়া দিরাম। আচ্ছা রে বা, একটু সকাল আনিলাও। ই রুটি ইখান কিতা বা, যে শক্ত, আর অত পাতলা নি। বুঝলাম না রে বা, ই রুটি অত পাতলা কেনে বা? খালি ঘড়িগু বড় শিক্ষিত, রুটির ওবা চাইলে হউ দেশ দেখা যার। ই কি জাতর রুটি বানাইলো? আল্লায় জানইন, যেস্তা অউক, 5 টেকা দি তো পাইছি, খাইলাই। আয় নানি। আইও রে বা, একটু সকাল। ও ভাই, আইও রে বা, রুটি নু ঠান্ডা অই যার। উড়াতাড়া করিও না ভাই, রুটি ঠান্ডা অইলেও ডাইল গরম আছে। রুটির লাস্ট কাস্টমার, যেছা লাখান অউক, অখান খাওয়াইয়া বিদায় দিয়া দিলাই। যেছা লাখান অউক তো বিল দিয়া যাইবো। ভাই, মোর তো বাথরুম ধরছে, বাথরুমে যামু। অউ লউক্কা ভাই ডাইল, আর কিছু লাগবো নি? লেম্বু উম্বু নাই নি বা, আর একটু কাটিয়া পিয়াজ উয়াজ। উর মিয়া, রুটির লগে আবার পিয়াজ লেম্বু লাগে নি? খাও অলা। আচ্ছা বও, তারপরেও মরিচ লেম্বু আনিয়া দিরাম। দেখো না কি জাতর কাস্টমার রে বাবা। অউ লও ভাই, তার বাদেও খাউক্কা, মরিচ আছে, লেম্বু আছে। কুদাইলাউক, তবু খাইলাই, রুটি তো বাক্কা, বাক্কা মজা আছে। ডাইল উঠান হুদা খাইলে তো এক্সট্রা আনমু। রুটিও ছিড়িয়া খাইতাম না, আইজ তার সারা ডেক খালি করমু, আমার লগে জেংড়াই জেংড়াই মাতে। অউ নেউক্কা ভাই পানি, আর কিছু লাগলে কইও, আমি আছি, দিমুনে আনিয়া, সমস্যা নাই। লাগবো নি না লাগবো না, পরে বুঝবে না, না গেলাস অগু থই। কিতা কিতা দিবে, তুই দিয়া হেরান অই যাবে। ডাইলর মুড়ো মজা রে বো। আবার কই, আনিয়া দিবো এক্সট্রা এক দরা। রুটি তো রইলো বো সারা। কই রে বো, ও ভাই, একবার তা আও রে বাবা। আইরাম, আইরাম ভাই, একটা মিনিট। কিতা অইছে ভাই, কিতা লাগে কউক্কা, কিতা লাগি ডাকলা? ডাইল শেষ অই গেছে, একটু এক্সট্রা আনো রে বা। বুঝলাম না, রুটি বো পুরাও রইলো, বেটায় দেখি ডাইল দুইবার খাইলাইলো, আরেকবার দিলাই আনিয়া। আইজকে রুটি বেচা হিকিলিতা বালা করি। রুটি দেখরাম এবো, সারা রুটি রইছে। আইজকের ডাইলর বল সারা খাইয়া একবারে ফিনিশিং করি যাইমুগি। ওবা, ডাইল ফুটাইন একটু চামচ দি লাড়া উড়া দিয়া আনিও রে বা, মজা পাইয়ার নানু। জি অয় ভাই, লইয়া আইছি। অউ নেউক্কা ভাই, অউ ফুটাইন তো মজা পাইবা। এগুন লাড়া চাড়া দিয়া লইয়া আইছি। এবো হে আমার লগে সেট করের। করউক। ও ভাই, গেলায় কই? ও ভাই, আও রে বা। বুঝলাম না রে বা আবার। ও ভাই, কিতা অইছে? একটু এক্সট্রা আনো বা। ই কিতা কও বা ভাই? অনু ডাইল দিয়া গেলাম। ডাইল দেখি শেষ, রুটি দেখি পুরা রুটি। অউ লও মিয়া রুটি, ইখান খাইতায় কুনদিন? ও দিরাম আনিয়া। ইলা রে বাবা, আমি জীবনেও ইতা কাস্টমার দেখছি না। দেখছো না, অউ দেখিলাও। শেষমেশ রুটি ইখান বেটার কাছে বেচিয়া কুনু অপরাধ অপরাধ করলাম নি? অউ লাগি আনলাম চাইর পাঁচবার দিয়া ডাইল। যাই, ওবার দুনিয়া দিয়াই। দেখি বেটা আইজ কত ডাইল খাইতে পারে। অউ লও বা ভাই ডাইল, আর কিচ্ছু লাগে নি ভাই? না রে বা ভাই, আর কিচ্ছু লাগতো নায়, যাওগি তুমি। লাগবো কি লাগবো না, একদম পরে বুঝবে। উগু আগে খাইলাই আমি। রুটি এক দরা এক দরা খাইছি ভাই। কত মজার ডাইল রে। ও মনে হয় মজা লাগে দেবো ডাইল। ও বা ভাই, কই গেলা? সকাল আও রে বা। ও মজা পাইছি। কিতা বা ভাই, কিতা অইছে আবার? ও ভাই, আও সকাল। বউত সময় ডাইল খাবার ফিলিংস অইছে, অখন আর না হে। মরিচ চাইরটা নেইগি, বাড়িত নিয়া ডাইল বিরান দিয়া খাইমুনে। কই আয় নানি, ও তো আইয়র। কিতা ভাই, আর কুনু কামও করতাম না নি, কিতা অইছে তুমার? কইরাম রে বা, আর ধরা এক্সট্রা দিলাও রে বা। দেখি চাইন ডাইলর বাটিটা, ডাইলর বাটিও মনে অয় ডাইল ইগুন খাইলায়। রুটি দেখি এবো যেলা অলা রইলো। ও বা ভাই, কুনতা বুঝলাম না, রুটি দেখি এবো পুরা রইলো, আর ডাইল দিয়ারলাম 10-12 বার। রুটি ইখান তুমার খাওয়া শেষ অইবো কুনদিন বা ভাই? আর আমার ডাইল রইছে নি টেকো? আমি মুরব্বি মানুষ রে বা, জানে টানছে, আর ধরা এক্সট্রা দিলাও রে বা। ও তো মুরব্বি কইয়া বেড়া লাগাইছো, ও বা যা আছে তা আনিয়া দিলাইরাম, ও বা দে বাটিগু লইয়া যাই। দোকানো ওখানো খাওয়া থামাইতায়, কিলা মাত মাতের, চউখে দি চার না, মুরব্বিও চউখত লাগে না তার, এধরা ডাইল দিলে কিতা অইবো? রুটি বেচলে তো এমনেও এক্সট্রা দেওয়া লাগে। কাঁচা মরিচ ইগুনো জবো লইছি, যে জ্বলা জ্বলের। আইজ একবারে যা ডাইল আছে সারা লিলাইতাম, আর জীবনে ই বেটার ইবায় সিটে কাটাই দিতাম নায়। ও লও বা ভাই, ডাইল যা লাগে তা লইয়া খাইলাও। আচ্ছা রে বা, আমি লইয়া খাইমুনে, তুমি যাওগি। অত চেংচেঙ্গি করে রে বাবা, অত বড় চামুচ ইখান দি কিলা খাইমু? বাড়িতও আমি ডাইল খাই বল দিয়া, ফিয়া খাইতে পারমু। কিতা কইতাম, দোকানদারর গুসা আছে। গুসা করি এখন ডাইলর বল আনিয়া দিলাইছে। আরেকবার খুজিলে আরো কিছু আনিয়া দিলাইবো। খাইলিমু। ও মাই গো মাই। ফিলিংস রে বাবা। ও বা ভাই, ও ভাই, গেলায় কই বা ভাই, আরে বা, সকাল আও। বুঝলাম না রে বা, কাস্টমারে ডাকের, ইগুর কুনু গুরুত্ব দের না। ইনো যে মাল শেষ অইগেছে, ইটাইন দিতো না নি, রুটি রইলো বা সারা। ও ভাই, ও ভাই, আও রে বা, সকাল। ও ভাই, আও রে বা। ও বা ভাই, কিতা অইছে তুমার? কিতা সমস্যা? খালি ডাকাডাকি করো। কইরাম রে বা, অউ সামান্য রুটি রইছে, আর ধরা ডাইল দিলাও না। ওই মিয়া, দেখো ভাই, বারইও, বারইও, তুমার রুটি খাওয়া লাগতো না, রুটি আনতো। ও ভাই, সুজা ভাই, বারো, বারো মিয়া। তুমি রুটি এখান খাওয়াত বইয়া কয় বাটি ডাইল খাইছো হিসাব করছো নি? আর রুটি তো যেলা অলা রইছে। 5 টেকার রুটির লগে আটশো আমার 300 টেকার ডাইল খাইয়া। বারো মিয়া বো, বারইয়া গেলায় নি মিয়া ইন থাকি। দেখো না কি কাস্টমার আইছইন আমার। 5 টেকার রুটির লগে আটছি 300 টেকার ডাইল দিয়া। তার বাদে বেটার কুনু তর নাই, এর বাদে আমার কুনু কামও করতে দের না, খালি ওবায় ডাকাডাকি, ওবায় ডাকাডাকি। কুনু রকম কামও করা অইছে না, যাই, গিয়া কামগুন আগে শেষ করি। রুটি এক ধরা রইছে, এক ধরা ডাইল দিলে কিতা অইলো নে তান? দেখি চাই রইছে নি। ইনো দেখি ডাইল নাই, ইগু দেখি গরুর মাংস। এক ধরা দিলে কিতা অইলো নে? মুরব্বি হিসাবে খাইতেও দিলো না।